ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޖަލްސާ މި ހަފްތާ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ޤުރުއާން ބަލާން ކިޔަވާ ފިލާވަޅަކާއެކު. އެގޮތުން ތިކުދިން މި ހަފްތާ ކިޔަވާނީ ސޫރަތުއް ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ބަލާގެން. ތި ހުރިހާ ކުދިން ހުސެން ސާރގެ ފިލާވަޅު ކުރިއަށް ދިޔުމުގެ ވަރަށް ފަރުވާތެރިކަމާއެކު އަޑުއެހުމުގެ ބާ ސަމާލުކަން ދީގެން ތިބެންވާނެ. މިހިސާބުން ހިނގަމާ ހުރިހާ ކުދިން ދުޢާ ކިޔާލަމު. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިހާ ހިސާބުން ހިނގާދޯ ހުރިހާ ކުދިން މިއަދުގެ ފިލާވަޅާ ބެހޭ ގޮތުން އާއްމު މަޢުލޫމާތުކޮޅަކު ބަލާލަމާ. ސޫރަތުއް ރަޢުދު ބާވާލެއްވުނީ މައްކާގަ. އެހެންކަމުން މީ މައްކީ ސޫރަތެއް. މި ސޫރަތުގަ ވަނީ ޖުމްލަ 43 އާޔަތް. މީ ކީރިތި ޤުރުއާނުގެ 13 ވަނަ ސޫރަތް. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ކިޔަވާނީ ސޫރަތުއް ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދު ހަމަތަކާއެކު ބަލާގެން. މިއަދު ތިޔަކުދިން ދަސްކުރާނީ ސޫރަތުއް ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ބަލާގެން ރަނގަޅަށް ކިޔެވުން. ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލާގެން ރަނގަޅަށް ކިޔެވުން. އަދި ސުކުންވެގެންވާ މީމްގެ ޙުކުމްތަކުގެ ތެރެއިން އިދްޣާމް ޝަފަވީއަކީ ކޮބާކަން. މިއަދުގެ ފިލާވަޅުން ތިކުދިންނަށް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ ވެގެން ދާނީ، ސޫރަތުއް ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ބަލާގެން ރަނގަޅަށް ކިޔެވުމުން. ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލާގެން ރަނގަޅަށް ކިޔެވުމުން. ސުކުންވެގެންވާ މީމްގެ ޙުކުމްތަކުގެ ތެރެއިން އިދްޣާމް ޝަފަވީގެ ކަލިމަތަކީ ކޮބާކަން އެނގުމުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أن قرآنا سيرت به الجبال أو قطعت به الأرض أو قطعت به الأرض أو كلم به الموتى بل لله الأمر جميعا. أفلم ييأس الذين آمنوا أن لو يشاء الله لهدى الناس جميعا. ولا يزال الذين كفروا تصيبهم بما صنعوا قارعة أو تحل قريبا من دارهم حتى يأتي وعد الله إن الله لا يخلف الميعاد. ولقد استهزئ برسل من قبلك فأمليت للذين كفروا ثم أخذتهم فكيف كان عقاب. أفمن هو قائم على كل نفس بما كسبت وجعلوا لله شركاء قل سموهم أم تنبئونه بما لا يعلم في الأرض أم بظاهر من القول بل زين للذين كفروا مكرهم وصدوا عن السبيل ومن يضلل الله فما له من هاد. لهم عذاب في الحياة الدنيا ولعذاب الآخرة أشق وما لهم من الله من واق. مثل الجنة التي وعد المتقون تجري من تحتها الأنهار أكلها دائم وظلها تلك عقبى الذين اتقوا وعقبى الكافرين النار. والذين آتيناهم الكتاب يفرحون بما أنزل إليك ومن الأحزاب من ينكر بعضه قل إنما أمرت أن أعبد الله ولا أشرك به إليه أدعو وإليه مآب. މިހާ ހިސާބުން ސޯ މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގަ ހިމެނޭ ކިޔަން އުނދަގޫ ކަލިމަތަކަށް. ހުރިހާ ކުދިން ވެސް ހިނގާ ސޯ ފަހަތުން ކަލިމަތައް ކިޔާލަމާ. أو قطعت. تحل قريبا. ولقد استهزئ. أم تنبئونه. دائم وظلها. وصدوا عن السبيل. عقبى الذين اتقوا. އަދި އެއްފަހަރު ހުރިހާ ކުދިން ސޯގެ ފަހަތުން މި ކަލިމަތައް ތަކްރާރުކޮށް ހިނގާ ކިޔާލަމާ. أو قطعت. تحل قريبا. ولقد استهزئ. أم تنبئونه. دائم وظلها. وصدوا عن السبيل. عقبى الذين اتقوا. މިހާ ހިސާބުން ހިނގާ ހުރިހާ ކުދިން އަދި އެއްފަހަރު ސޯގެ އަޑުދަށުން މި ފިލާވަޅު ކިޔާލަމާ. ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ކިޔަވަމުން ދާއިރު ސޯއާ އެއްކޮށް ބައިވެރިވެލަންވާނެ. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أن قرآنا سيرت به الجبال أو قطعت به الأرض أو كلم به الموتى بل لله الأمر جميعا. أفلم ييأس الذين آمنوا أن لو يشاء الله لهدى الناس جميعا. ولا يزال الذين كفروا تصيبهم بما صنعوا قارعة أو تحل قريبا من دارهم حتى يأتي وعد الله، إن الله لا يخلف الميعاد. ولقد استهزئ برسل من قبلك فأمليت للذين كفروا ثم أخذتهم فكيف كان عقاب؟ أفمن هو قائم على كل نفس بما كسبت وجعلوا لله شركاء قل سموهم أم تنبئونه بما لا يعلم في الأرض أم بظاهر من القول بل زين للذين كفروا مكرهم وصدوا عن السبيل ومن يضلل الله فما له من هاد. لهم عذاب في الحياة الدنيا ولعذاب الآخرة أشق وما لهم من الله من واق. مثل الجنة التي وعد المتقون تجري من تحتها الأنهار أكلها دائم وظلها تلك عقبى الذين اتقوا وعقبى الكافرين النار. والذين آتيناهم الكتاب يفرحون بما أنزل إليك ومن الأحزاب من ينكر بعضه قل إنما أمرت أن أعبد الله ولا أشرك به إليه أدعو وإليه مآب. މިއަދުގެ ފިލާވަޅުގަ ސޯ މިހިސާބު މި ބަލާލަނީ ތަޖްވީދުގެ ފިލާވަޅަކަށް. އެއީ މީމް ސުކުނުގެ ޙުކުމް. ސުކުންވެގެންވާ މީމުގެ ޙުކުމްތައް. ސުކުންވެގެންވާ މީމަށް ތިން ޙުކުމެއްވޭ. އެއީ އިދްޣާމް ޝަފަވީ، އިޚްފާ ޝަފަވީ، އަދި އިޒްހާރު ޝަފަވީ. ތިކުދިން ހަނދާނުގަ ވަރަށް ބޮޑަށް ބަހައްޓައްޗޭ. ސުކުންވެގެންވާ މީމް ބެހިގެން ވާނެ ތިން ބަޔަކަށް. އެއީ އިދްޣާމް ޝަފަވީއާ، އިޚްފާ ޝަފަވީ، އަދި އިޒްހާރު ޝަފަވީ. އެގޮތުން ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުގަ ސޯ ހިމަނާލާފަ އޮންނާނީ އިދްޣާމް ޝަފަވީއަކީ ކޮބާކަން. އިދްޣާމް ޝަފަވީ އަކީ ސުކުންވެގެންވާ މީމެއްގެ ފަހަތަށް ފިލި ޖެހިގެންވާ މީމެއް އަތުވެއްޖެ ނަމަ، ސުކުންވެގެންވާ މީމްގެ ތެރެއަށް ވައްދާ ތަސްޖީދު ޖެހިގެންވާ އެއް އަކުރެއް ފަދައިން ޣުންނާއެކު އަދާކުރުން. ތިކުދިން މި މިސާލް ހޯދުމުގަ އެންމެ ބޮޑަށް ފަރުވާ ބަހައްޓަން ޖެހޭނެ ކަމަކީ، ދެންމެ ސޯ މި ބުނި ބުނުމުގަ ވާ ސުކުންވެގެންވާ މީމެއް އޮވެފަ، ދެން އެއަށް ފަހުގަ ހަމަ ވިދިވިދިގެން އަންނަ މީމުގަ އޮންނަން ޖެހޭނީ ފިއްޔެއް. އެއީ އަބަފިއްޔެއް ވިޔަސް، އުބުފިއްޔެއް ވިޔަސް، އިބިފިއްޔެއް ވިޔަސް. މި ދެ ޝަރުޠު ހަމަވީމާ އެއޮތީ އިދްޣާމް ޝަފަވީއެއް ތިކުދިންނަށް ހޯދިފަ. ދެން ދެވަނަ ބަޔަކަށް މީގަ މި ބުނަނީ، އެފަދަ މިސާލެއް ކީރިތި ޤުރުއާނުން ފެނިއްޖިއްޔާމު، ތިކުދިން ކިޔުމުގަ އެ އަދާކުރަން ޖެހޭނެ ގޮތަކީ، ޣުންނަޔާ އެކު އަދާކުރުމެއް. އެގޮތަށް ކިޔުނީމަ އެއޮތީ ތަޖްވީދުގެ ހަމަތަކާ އެކު ތިކުދިންނަށް އެކަން އަދާކުރެވިފަ. މިސާލު ސޯ މި ބަލާލަނީ އިދްޣާމް ޝަފަވީގެ މިސާލަށް. އެގޮތުން ތިކުދިންނަށް ފުރަތަމަ ފެންނަން އޮންނާނެ ކީރިތި ޤުރުއާނުގަ ލިޔުމުގަ އޮންނަ ގޮތް، އެއީ، يَأْتِيَنَّكُم مِّنِّي. އެއޮތީ ދެ ކަލިމައެއް ގޮތަށް ފެންނަން. ދެން ފެންނާނެ ތިކުދިންނަށް ކިޔަންވީ ގޮތް. ފުރަތަމަ މި ފެންނަނީ ތިކުދިންނަށް ލިޔުމުގަ އޮންނަ ގޮތް. ލިޔުމުގަ އޮންނަ ގޮތުގަ ތިކުދިން ބަލަ. ފުރަތަމަ މީމުގަ އޮތީ ސުކުނެއް. ދެން ދެވަނަ ކަލިމާގަ އަންނަ މީމުގަ އެއޮތީ އިބިފިލި ޖެހިފަ. މި ޝަރުޠު ފުރިހަމަ ވާން ޖެހޭނެ. ދެން ތިކުދިންނަށް އެ ފެންނަނީ ކިޔަންވީ ގޮތް. ކިޔަންވީ ގޮތް ލިޔުމުގަ އޮންނަނީ ގުޅުވާލާފަ ލިޔެފަ. އެއީ ތިކުދިން ކިޔުމުގަ އެކަން އަންނާނެ ގޮތް. يَأْتِيَنَّكُم مِّنِّي. އެއްކޮށްލާފަ ކިޔާށޭ. އެއީ ޣުންނަ. އިދްޣާމުގެ މާނަޔަކީ އެކަތި އަނެކަތި ތެރެއަށް ވައްދާ އެއްކޮށްލުން. އެހެން ތިކުދިން ކިޔާއިރު ޖެހޭނެ ޣުންނަ ކޮށްފަ ކަލިމަ، ދެ ކަލިމަ އެއްކޮށްލަދޭން. ލިޔުމުގަ ފެންނަން ތިކުދިންނަށް މި އޮންނަނީ ދެ ކަލިމަ ވަކިން. އެއީ ސުކުންވެގެންވާ މީމް އޮންނަ ފުރަތަމަ ކަލިމަ މި އޮންނަނީ ފުރަތަމަ ކަލިމާގެ އެންމެ ފަހު އަކުރުގަ މީމް ސުކުން. ދެވަނައަށް މި އޮންނަނީ ދެވަނަ ކަލިމަ ފެށޭ އަކުރުގަ މީމެއް. އެ މީމުގަ އޯކޭ ކޮންމެ ފިއްޔެއް އޮތަސް. އެހެން ނަމަވެސް ފުރަތަމަ ޝަރުޠު ކަމުގަވާ މީމުގަ ސުކުން އެކަށް ބަދަލެއް ނާންނާނެ. އެ މީމުގަ އަބަދުވެސް އޮންނަން ޖެހޭނީ މީމުގަ ސުކުން. މިސާލު ސޯ މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގަ ހިމެނޭ އިދްޣާމް ޝަފަވީގެ މިސާލަކަށް. ތިކުދިންނަށް ސޯ ސުވާލެއް މި ހިސާބުން ކޮށްލާނަން. ދެންމެ ސޯ މި ކިޔެވި ސޫރަތު ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ތިކުދިންނަށް ކިތައް އިދްޣާމް ޝަފަވީ މިސާލް ފެނުނުތޯ؟ ހިނގާ ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުގަ ވަނީ ހަމަ އެންމެ މިސާލެއް، އެއީ لَهُم مِّنَ اللَّهِ. ތިކުދިންނަށް މި ފެންނަ ކަލިމާގަ މީމުގަ އެއްވެސް ފިއްޔެއް ނުމެއް ނެތް. އެހެންނު؟ މީމުގަ ފިއްޔެއް ނެތި، އަދި އެހެން އަކުރެއްގަސް ފިއްޔެއް ނެތި ކީރިތި ޤުރުއާނުގަ އޮވެއްޖިއްޔާމު، އެ އަކުރެއްގަ އޮންނަ ފިއްޔަކީ އެއީ ސުކުން. އެކަން ތިކުދިން ހަނދާނުގަ ބަހައްޓައްޗޭ. އިނގޭ؟ އެއްވެސް އަކުރެއްގެ ފިއްޔެއް ނެތިއްޖިޔާމު އެ އަކުރެއްގަ އޮންނާނެ ސުކުން. އެހެންވެ، ތިކުދިންނަށް މި މިއަދުގެ ފިލާވަޅުގަ ލިޔެފަ އޮތް މިސާލުގަ މި އޮންނަނީ لَهُم مِّنَ اللَّهِ. މިހާރު މިއޮތީ ތިކުދިންގެ މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތަށް އާދެވިފަ. ފުރަތަމަ މަސައްކަތެއް ގޮތުގަ ތިކުދިން ކޮށްލަން މިޖެހޭ ކަމަކީ، އޯޑިއޯ ކްލިޕެއް ތައްޔާރު ކުރުން. އެ އޯޑިއޯ ކްލިޕް ތައްޔާރު ކުރާނީ މި ސޫރަތު ރަޢުދުގެ 31 ވަނަ އާޔަތުން 36 ވަނަ އާޔަތުގެ ނިޔަލަށް ތިކުދިން ރީތިކޮށް ކިޔަވާލާފަ އޯޑިއޯއެއް ރެކޯޑް ކޮށްލަދޭންވީ. އެއަށްފަހުގަ އެ އޯޑިއޯ ކްލިޕް ސޯ ވައިބަ ކޮށްލަދޭންވީ. ދެވަނަ މަސައްކަތަކީ، އިދްޣާމް ޝަފަވީގެ ދެ ކަލިމަ، މާނައަކީ ދެ މިސާލު ކީރިތި ޤުރުއާނުން ފާހަގަކޮށް ލިޔެލަދޭންވީ. ކީރިތި ޤުރުއާނުގެ ކޮންމެ ހިސާބަކުން ވިޔަސް މައްސަލައެއް ނެތް، ތިކުދިން ފާހަގަކޮށްލަދީފަ، ލިޔެލާފަ، ސޯ ވައިބަ ކޮށްލަދޭންވީ. މިއަދުގެ ފިލާވަޅު ނިމުމުގެ ކުރިން އަދި އެއްފަހަރު ފިލާވަޅު ސޯއާއެކު ހުރިހާ ކުދިން ހިނގާ ކިޔާލަމާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولو أن قرآنا سيرت به الجبال أو قطعت به الأرض أو قطعت به الأرض أو كلم به الموتى بل لله الأمر جميعا. أفلم ييأس الذين آمنوا أن لو يشاء الله لهدى الناس جميعا. ولا يزال الذين كفروا تصيبهم بما صنعوا قارعة أو تحل قريبا من دارهم حتى يأتي وعد الله إن الله لا يخلف الميعاد. ولقد استهزئ برسل من قبلك فأمليت للذين كفروا ثم أخذتهم فكيف كان عقاب. أفمن هو قائم على كل نفس بما كسبت وجعلوا لله شركاء قل سموهم أم تنبئونه بما لا يعلم في الأرض أم بظاهر من القول بل زين للذين كفروا مكرهم وصدوا عن السبيل ومن يضلل الله فما له من هاد. لهم عذاب في الحياة الدنيا ولعذاب الآخرة أشق وما لهم من الله من واق. مثل الجنة التي وعد المتقون تجري من تحتها الأنهار أكلها دائم وظلها تلك عقبى الذين اتقوا وعقبى الكافرين النار. والذين آتيناهم الكتاب يفرحونه بما أنزل إليك ومن الأحزاب من ينكر بعضه قل إنما أمرت أن أعبد الله ولا أشرك به إليه أدعو وإليه مآب. މިހިސާބުން މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އާދެވިފަ. ތި ހުރިހާ ކުދިން ވެސް މިއަދުގެ ފިލާވަޅު ގޭގަ ވަރަށް ރީތިކޮށް ބަލާގެން ފަރިތަ ވަންދެކަށް ކިޔަވާލަން ވާނެ. އަދި ފިލާވަޅުގަ ދެވިފައިވާ މަސައްކަތްތައް ކޮށް ނިންމާލަދޭން ވާނެ. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް ހުރިހާ ކުދިންނަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS Tele Class.